โรม บทตี้ 10 ปี้น้องตังหลาย ความปรารถนาในจิตใจ๋ของข้าเจ้า และกำวิงวอนขอต่อพระเจ้าเปื้อคนอิสราเอลนั้น คือขอหื้อเขารอด ข้าเจ้าเป๋นพยานหื้อเขาว่า เขามีความกระตือรือร้นตี้จะปรนนิบัติพระเจ้า แต่หาได้เป๋นต๋ามปัญญาไม่ ย้อนว่าเขาบ่ฮู้จักความชอบธรรมของพระเจ้า แต่อุตส่าห์จะตั้งความชอบธรรมของตนขึ้น เขาจึงบ่ได้ยอมอยู่ในความชอบธรรมของพระเจ้า ย้อนว่าพระคริสต์ทรงเป๋นจุดจบของพระราชบัญญัติ เปื้อหื้อกู้คนตี้มีความเชื่อได้รับความชอบธรรม โมเสสได้เขียนเรื่องราวความชอบธรรม ซึ่งมีพระราชบัญญัติเป๋นมูลฐานว่า คนใดตี้ประพฤติต๋ามสิ่งเหล่านั้น จะได้ชีวิตโดยก๋านประพฤตินั้น แต่ความชอบธรรมตี้มีความเจื้อเป๋นมูลฐาน ว่าจาอี้ว่า บ่ดีนึกในใจ๋ตั๋วเก่าว่า ใผจะได้ขึ้นไปบนสวรรค์ คือจะเชิญพระคริสต์ลงมาจากเบื้องบน หรือใผจะลงไปยังตี้ลึก คือจะเจิญพระคริสต์ขึ้นมาจากความต๋ายแหม แต่ความชอบธรรมนั้นว่าจาใด ก็ว่า ถ้อยกำนั้นอยู่ใก้ต้าน อยู่ในปากของต้าน และอยู่ในใจ๋ของต้าน คือกำแห่งความเจื้อตี้เฮาตังหลายประกาศอยู่นั้น คือว่า ถ้าต้านจะรับด้วยปากของต้านว่า พระเยซูทรงเป๋นองค์พระผู้เป๋นเจ้า และเจื้อในจิตใจ๋ของต้านว่า พระเจ้าได้ทรงจุบพระองค์หื้อเป๋นขึ้นมาจากความต๋าย ต้านจะรอด ด้วยว่าความเจื้อด้วยใจ๋ก็นำไปสู่ความชอบธรรม และก๋านยอมฮับตวยปากก็นำไปสู่ความรอด ย้อนมีพระคัมภีร์ว่า ผู้ใดเจื้อในพระองค์นั้นก็จะบ่ได้รับความอับอาย ย้อนว่าหมู่ยิวและหมู่กรีกบ่ทรงถือว่าต่างกั๋น ด้วยว่าทรงเป๋นองค์พระผู้เป๋นเจ้าองค์เดียวกั๋นของคนทั้งปวง ซึ่งทรงโปรดอย่างบริบูรณ์แก่คนทั้งปวงตี้ทูลขอต่อพระองค์ ย้อนว่าผู้ใดตี้จะร้องออกพระนามของพระองค์ผู้เป๋นเจ้าก็จะรอด แต่ผู้ตี้ยังบ่เจื้อในพระองค์จะทูลขอต่อพระองค์อย่างใดได้ และผู้ตี้ยังบ่ได้ยินถึงพระองค์จะเจื้อในพระองค์อย่างใดได้ และเมื่อบ่มีผู้ใดประกาศหื้อเขาฟัง เขาจะได้ยินอย่างใดได้ และถ้าบ่มีใผใจ๊เขาไป เขาจะไปประกาศจาใดได้ ต๋ามตี้มีกำเขียนไว้แล้วว่า เท้าของคนเหล่านั้นตี้ประกาศข่าวประเสริฐแห่งสันติสุข และประกาศข่าวประเสริฐแห่งสิ่งอันประเสริฐก็งามสักเต้าใด แต่บ่ใจ้กู้คนได้เจื้อฟังข่าวประเสริฐนั้น ย้อนอิสยาห์ได้กล่าวไว้ว่า พระองค์เจ้าข้า ใผเล่าได้เจื้อสิ่งตี้เขาได้ยินจากเฮาตังหลาย ฉะนั้นความเจื้อเกิดขึ้นได้ก็เพราะก๋านได้ยิน และก๋านได้ยินเกิดขึ้นได้ก็เพราะก๋านประกาศพระวจนะของพระเจ้า ข้าเจ้าถามว่า เขาตังหลายบ่ได้ยินกา เขาได้ยินแล้วแต๊ๆ เสียงของหมู่เขากระจายออกไปทั่วแผ่นดินโลก และถ้อยกำของเขาประกาศออกไปถึงตี้สุดป๋ายพิภพ ข้าเจ้าจึงถามว่า คนอิสราเอลบ่เข้าใจ๋กา ต๋อนแรกโมเสสกล่าวว่า เฮาจะหื้อเจ้าตังหลายอิจฉาผู้ตี้บ่ใจ้จนจาติ เฮาจะยั่วโทสะเจ้าด้วยประชาชาติตี้เขาจาตินึ่ง แล้วอิสยาห์กล้ากล่าวว่า คนเหล่านั้นตี้บ่ได้แสวงหาเฮาได้พบเฮา เฮาได้ปรากฏแก่คนตี้บ่ได้ถามหาเฮา แต่ต้านได้กล่าวถึงหมู่อิสราเอลว่า เฮายื่นมือของเฮาออกตลอดวันต่อจนจาตินึ่ง ซึ่งบ่เจื้อฟังและดื้อรั้น